بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه، أما بعد. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މާދަމާއަކީ މިއަހަރުގެ ބަރަކާތްތެރި ޙައްޖު ދުވަސް ނުވަތަ ޢަރަފާތް ދުވަސް. ޢަރަފާތް ދުވަހަކީ ވަރަށް މާތް، ވަރަށް ބަރަކާތްތެރި، ޝަރަފްވެރި ދުވަހެއް. ޢަރަފާތް ދުވަހަކީ ޙުރުމަތްތެރިވެގެންވާ ހަތަރު މަހުގެ ދުވަސްތަކުގެ ތެރެއިން ދުވަހެއް. އަދި ހަމައެއާއެކީގަ ޢަރަފާތް ދުވަހަކީ ޒުލްޙިއްޖާ މަހުގެ އެންމެ މާތް ބަރަކާތްތެރި ފުރަތަމަ 10 ދުވަހުގެ ތެރޭގަ ވެސް ހިމެނޭ ދުވަހެއްވެސްމެ. ޢަރަފާތް ދުވަހަކީ ޙައްޖުގެ އެންމެ މުހިއްމު ރުކުން އަދާކުރެވިގެންދާ ދުވަސްވެސްމެ. އަދި ހަމައެއާއެކީ ޢަރަފާތް ދުވަހަކީ މަޙްޝަރު މައިދާނުގެ ކުޑަކުޑަ ތަޞައްވުރެއް އަޅުގަނޑުމެންނަށް ދައްކުވައިދޭ ދުވަހެއްވެސްމެ. ޢަރަފާތް ދުވަހަށް ލިބިގެންވާ ޚާއްޞަ ޝަރަފްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު ޝަރަފަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެ ދުވަހަކީ އެއީ މުޙައްމަދުގެފާނުގެ މައްޗަށް، އަޅުގަނޑުމެންގެ ނަބިއްޔާގެ މައްޗަށް ﷲ ތަޢާލާ ބާވައިލެއްވި އެންމެ ފަހުގެ ޝަރީޢަތް ފުރިހަމަ ވެއްޖެކަމުގެ އިޢުލާން ކުރެވިގެން ދިޔަ ދުވަސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖަތުލް ވަދާޢުގަ ޢަރަފާތް ބިމުގަ ހުންނަވަނިކޮށް، ﷲ ތަޢާލާ އިސްލާމް ދީން ފުރިހަމަ ވެއްޖެކަން ބަޔާން ކުރައްވާ، اليوم أكملت لكم دينكم މި އާޔަތް ބާވައިލެއްވި. އެ ދުވަހަކީ އެއީ ﷲ ތަޢާލާ އަޅުތަކުންނާ ކުއްތަންވެވޮޑިގަންނަވާނެ ދުވަހެއް. އެ ދުވަހަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނާ މެދުގަ ފަޚުރުވެރިވެވޮޑިގަންނަވާނެ ދުވަހެއްވެސްމެ. މި ދުވަހުގަ، މި ބަރަކާތްތެރި ދުވަހުގަ އަޅުގަނޑުމެންނަށް އޮތީ ކޮން ކަމެއްތޯ؟ ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގެ ފުރުޞަތު ނުލިބޭ ފަރާތްތަކަށް އޮތީ އެ ދުވަހުގަ އެންމެ މުހިއްމު ކަމަކަށް ރޯދަ ހިފުން. ޢަރަފާތް ދުވަހުގެ ރޯދަޔަކީ ވަރަށް ޚާއްޞަ މާތް ރޯދައެއް. އެ ރޯދައިގެ ސަބަބުން 2 އަހަރު ދުވަހުގެ ފާފަ ފޮހެވިގެންދާނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަބަރު ދެއްވާފައިވާ. އިސްވެދިޔަ އަހަރާ އަންނަން އޮތް އަހަރުގެ ކުދި ފާފަތައް ﷲ ތަޢާލާ ފުއްސަވާ ދެއްވާނޭ ސަބަބެއްކަމުގަ މި ރޯދަ ލެއްވިގެންވޭ. ދެން އަޅުގަނޑުމެންނަށް އޮތީ މި ދުވަހުގަ ދުޢާ ކުރުމުގަ މަޝްޣޫލުވުން. ޢަރަފާތް ދުވަހުގެ ދުޢާއަކީ އެންމެ މާތް ދުޢާ ކަމުގަ ލޮބުވެތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ. އަދި އަޅުގަނޑުމެންނަށް އެ ދުވަހުގަ ކިޔުމަށްޓަކާ ޚާއްޞަ ދުޢާއެއްވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާފައިވޭ. އެއީ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. މި ދުޢާ. މި ދުޢާ ވީހާވެސް ގިނައިން ތަކްރާރު ކުރުމާ އެކީގަ، އަޅުގަނޑުމެން އެދޭ ކަންކަމުގަ އަޅުގަނޑުމެންގެ ޙާޖަތްތަކަށް އެދި ދެންނެވުމުގަ އަޅުގަނޑުމެން ވަރުބަލިވާންވީ، މަޝްޣޫލުވާންވީ. އެ ދުވަހުގެ ދުޢާއަކީ އިޖާބަވުން ގާތްވެގެންވާ ދުޢާއެއް. އެހެން އިމާމު ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، އެކަލޭފާނު ލިޔުއްވާފަ އަލްއަޛްކާރުގަ، އަހަރު ތެރޭގަ އަންނަ ދުވަސްތަކުގެ ތެރެއިން ދުޢާ ކުރުމަށް އެންމެ ޚާއްޞަ މުހިއްމު ބަރަކާތްތެރި ދުވަހަކީ ޢަރަފާތް ދުވަހެއް. އެހެންވީމަ ލޮބުވެތި އަޚުން، މާދަމާއަކީ މި މުހިއްމު ބަރަކާތްތެރި ދުވަސް. އަޅުގަނޑުމެންނަށް އޮތީ ރޯދަ ހިފުމާ އަދި ދުޢާ ކުރުމުގަ މަޝްޣޫލުވުން. ﷲ ތަޢާލާ މި ބަރަކާތްތެރި ދުވަހުގެ މާތްކަން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މިންވަރު ކުރައްވާށި. އާމީން.